ฒ่าแบบใดให้มีคุณภาพ นั้นมาฟังกัน ถ้าเฮาอยากเฒ่าแบบมีคุณภาพ เฮาจะต้องมีหนึ่งมี และกะสี่บ่เด้อ เฮามาฟังเบิ่งว่าสี่บ่มีหยังแด่ หนึ่งบ่นั่นก็คือบ่ต้องเฮ็ดศัลยกรรม เพราะการเฮ็ดศัลยกรรมมันจะเฮ็ดให้หน้าเฮาในตอนแก่นั่นนะ คือแต่คนคล้ายๆคือผีนี่แหละ เพราะหยัง เพราะว่าวันเวลาผ่านไป ทุกอย่างอ่ะมันจะเสื่อมไปตามอายุของมัน ดังนั้นการที่เฮาไปเฮ็ดศัลยกรรม มันจะส่งผลเฮ็ดให้หน้าเฮานี่นะบ่มีราศี บ่มีออร่า บ่มีบารมี คนจะบ่นับหน้าถือตาเฮา เขาจะเบิ่งเฮาแตกต่างจากผู้หญิงที่บ่เฮ็ดศัลยกรรม สอง นั่นก็คือบ่กินเหล้าเมายานั่นเอง บ่ต้องกินเหล้ากินเบียร์โลโลเลเล เฮาจะกลายเป็นคนเฒ่าที่บ่มีคุณภาพ จะกลายเป็นคนเฒ่าที่ลูกหลานก็บ่นับถือหน้าตาของตัวเอง สาม นั่นก็คือบ่ต้องเว้าหลาย นั่นก็คือเฮียนเว้าน้อยๆ เพราะว่าการที่เฮาเว้าหลาย เวลาเฮาเฒ่าแล้วประสบการณ์หลายแล้ว ถ้ามีหยังเกิดขึ้น เฮามักจะเป็นคนที่เว้าหลายๆ ลูกหลานก็จะเบื่อเฮา และคนอยู่อ้อมข้างอ้อมแอวเฮาก็จะมีความรู้สึกว่า อีเฒ่านี่เป็นหยังคือเว้าหลายแท้เนาะ ดังนั้น จื่อไว้เสมอว่าเว้าให้น้อยๆ สี่ นั่นก็คือเฒ่าแล้วบ่ควรที่จะเลี้ยงผู้บ่าวน้อยเนาะ ถ้าการที่เฮาเลี้ยงผู้บ่าวน้อย เท่ากับว่าเฮ็ดให้ลูกหลานบ่เห็นคุณค่าในตัวเฮา เฮ็ดให้ลูกหลานเห็นว่าเฮาเป็นควายเฒ่าอยากกินหญ้าอ่อนเนาะ ฉะนั้นลูกหลานจะบ่นับหน้าถือตาเฮา และจะเห็นเฮาอ่ะเป็นคนเฒ่าที่บ่ยอมแก่ตลอดเวลา และข้อสุดท้ายนี่ก็คือข้อที่เฮาควรมี นั่นก็คือเฮาควรมีเงิน ควรดูแลตัวเองได้ เพื่อหยัง เพื่อให้ตัวเองอยากใช้อยากจ่ายหยัง แล้วเฮาอ่ะได้ใช้ได้จ่ายแบบง่ายๆ ใช้ชีวิตเป็นของตัวเอง อยากไปไสก็ไป อยากออกกำลังกายก็ออก อยากกินหยังก็สามารถจกจ่ายได้เอง เจ็บป่วยบ่อนใดเฮาก็สามารถไปโรงพยาบาลโดยที่เฮาบ่ต้องขอลูกๆหลานๆ เพื่อบ่เป็นการเบื่อหน่าย